కొద్ది గంటల ముందు గాజా సిటీలో ఉన్న అల్ హైల్ హాస్పిటల్ పైన రాకెట్ దాడి జరిగింది. ఈ రాకెట్ దాడి కారణంగా హాస్పిటల్లో చికిత్స పొందుతున్న 500 మంది ప్రజలు చనిపోయారు. At least 300 people were killed after Gaza hospital came under attack. Many appear to be trapped under the rubble. Gaza hospital. This comes as the IDF jets just continue to attack. ఈ రాకెట్ దాడి కారణంగా హాస్పిటల్లో ట్రీట్మెంట్ తీసుకుంటున్న ప్రజలు చనిపోయారు. గాజా మినిస్ట్రీ అఫీషియల్ స్టేట్మెంట్ ప్రకారంగా దాదాపు 500 మంది చనిపోయినట్లు తెలుస్తోంది. ఈ దాడి ఇజ్రాయెల్ ఎయిర్ స్ట్రైక్స్ కారణంగా జరిగింది అని గాజా మినిస్ట్రీ అఫీషియల్ గా ప్రకటించింది. హమాస్ కూడా ఈ దాడి చేసింది ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ అని ఆరోపించారు. అయితే ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ స్పోక్స్ పర్సన్ అయిన జొనాథన్ ఈ దాడికి ఇజ్రాయెల్ కు ఎటువంటి సంబంధం లేదు అని చెప్పుకొచ్చారు. ఈ దాడి హమాస్ చేసింది అనడానికి మా దగ్గర సాలిడ్ ప్రూఫ్స్ ఉన్నాయి అని చెప్పుకొచ్చారు. ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ ట్విట్టర్ హ్యాండిల్ లో గత కొన్ని గంటల నుండి గాజా హాస్పిటల్ పైన హమాస్ దాడి చేసింది అన్న ప్రూఫ్స్ ను పోస్ట్ చేస్తోంది. ఇక్కడ వస్తున్న ఆరోపణ చాలా పెద్దది. యుద్ధాల్లో హాస్పిటల్, స్కూల్స్ పైన దాడి చేయడాన్ని వార్ క్రైమ్ గా పరిగణిస్తారు. అయితే ఇజ్రాయెల్ పైన వస్తున్న ఈ ఆరోపణల్లో నిజముందా లేదా అనేది తేలాల్సి ఉంది. ఒకవేళ హాస్పిటల్ పైన దాడి చేసింది ఇజ్రాయెలే అని గనుక హమాస్ నిరూపించగలిగితే ఏ ఒక్క దేశము ఈ యుద్ధంలో ఇజ్రాయెల్ కు సపోర్ట్ చేయదు. న్యూట్రల్ గా ఉన్న ప్రేక్షకులు కూడా, న్యూట్రల్ గా ఉన్న వారు కూడా ఇజ్రాయెల్ కు వ్యతిరేకంగా మారిపోతారు. హాస్పిటల్లో చనిపోయిన వారిలో చిన్న పిల్లలు కూడా ఉన్నారు. హాస్పిటల్ అటాక్ తర్వాత మిడిల్ ఈస్ట్ దేశాలైన జోర్డాన్, లెబనాన్, ఇరాన్ అండ్ ఇరాక్ మరియు వెస్ట్ బ్యాంక్ లోని ప్రజలు పెద్ద ఎత్తున ప్రొటెస్టులు చేస్తున్నారు. టర్కీలో కూడా ప్రొటెస్టులు జరుగుతున్నాయి. మిడిల్ ఈస్ట్ దేశాలన్నీ ఇజ్రాయెల్ ను స్పాట్ లో పెట్టారండి. రష్యన్ ఫారెన్ మినిస్ట్రీ కూడా రంగంలో దిగి ఈ యాక్ట్ ను వార్ క్రైమ్ గా పరిగణించింది. ఇట్ ఈస్ అన్ యాక్ట్ ఆఫ్ డీహ్యూమనైజేషన్ అంది. అయితే ఇజ్రాయెల్ ను తక్షణమే శాటిలైట్ ఇమేజెస్ ద్వారా, సాలిడ్ ప్రూఫ్స్ ద్వారా ఈ అటాక్ కు ఇజ్రాయెల్ కు ఎటువంటి సంబంధం లేదు అని నిరూపించుకోవాలి అని రష్యా కోరింది. ఈ గాజా అటాక్ గురించిన ఎటువంటి స్టేట్మెంట్ ఇంతవరకు భారత్ నుండి రాలేదు. అయితే ఇజ్రాయెల్ ఆర్మీ మాత్రం హాస్పిటల్ అటాక్ చేసింది మేము కాదు, హమాస్ రాకెట్ మిస్ఫైర్ అయ్యి గాజా హాస్పిటల్ కాంపౌండ్ లో డ్రాప్ అయ్యాయి, ఇస్లామిక్ జిహాద్ కారణంగా అమాయకమైన ప్రజలు చనిపోయారు అని చెప్పుకొచ్చారు. Over the hospital, which is the right, and you can see the blast. So that is proof of the fact that it came from the Gaza Strip. Our cameras, Channel 12's cameras, the President of the United States has already said it appears it was done by the other team, meaning he also realizes. ఈ అటాక్ ఇజ్రాయెల్ చేసిన, హమాస్ చేసిన, సామాన్య ప్రజలు మాత్రం చనిపోతున్నారు. నేను లాస్ట్ వీడియోలో చెప్పాను, హమాస్ తమ గెలుపు కోసం తమ ప్రజలను రక్షణ కవచాల్లాగా వాడుతోంది అని. గాజా సిటీలో చనిపోయే ప్రతి ఒక్క సామాన్య ప్రజల యొక్క చావుకు బదులు ఇజ్రాయెల్ మరియు అమెరికా ఇవ్వాల్సిన పరిస్థితి హమాస్ తీసుకొస్తోంది. అయితే ఈ హాస్పిటల్ అటాక్ కు ఇజ్రాయెల్ కు ఎటువంటి సంబంధం లేదు అని నిరూపించడానికి ఇజ్రాయెల్ దగ్గర చాలా ఆధారాలు ఉన్నాయి. శాటిలైట్ ఇమేజెస్ ఉన్నాయి, ఆడియో రికార్డెడ్ ప్రూఫ్స్ ఉన్నాయి, రా ఫుటేజెస్ కూడా ఉన్నాయి. ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ తమ ఎక్స్ హ్యాండిల్ లో ఒక రా ఫుటేజ్ ను విడుదల చేసింది. ఈ వీడియో చూడండి. ఇజ్రాయెల్ టైం జోన్ ప్రకారం నిన్న సాయంత్రం 6:59 హమాస్ ఇజ్రాయెల్ పైన కొన్ని బ్యారేజ్ ఆఫ్ రాకెట్స్ ను గాజా సిటీ నుండి ఇజ్రాయెల్ వైపు ఫైర్ చేసింది. ఈ రాకెట్స్ ను ఎక్కడి నుండి ఫైర్ చేశారు? అటాక్ కాబడిన గాజా హాస్పిటల్ అయిన అల్ ఆహిల్ అల్ అరాబీ హాస్పిటల్ కు చాలా దగ్గర నుండి ఫైర్ చేశారు. ఇక్కడ బ్యారేజ్ ఆఫ్ రాకెట్స్ అంటే గ్రూప్ ఆఫ్ రాకెట్స్, ఒకటి నుండి ఎక్కువ రాకెట్స్ ను ఒక బండల్ లాగా ఒకేసారి హమాస్ ఫైర్ చేసింది. ఆ గ్రూప్ ఆఫ్ రాకెట్స్ లో కొన్ని రాకెట్స్ గతి తప్పి అంటే మిస్ఫైర్ అయ్యి గాజా సిటీలోనే ఎక్స్ప్లోడ్ అయ్యాయి. అదే సమయంలో ఒక రాకెట్ గాజా హాస్పిటల్ కాంపౌండ్ మీద పడిన దృశ్యాలు కూడా ఇక్కడ చూడొచ్చు. ఇక్కడ ఒకే టైంలో రాకెట్స్ ఎక్స్ప్లోడ్ అయ్యాయి, అదే టైంలో హాస్పిటల్ కూడా బ్లాస్ట్ అయింది. ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ స్పోక్స్ పర్సన్ అయిన రాడమ్ కూడా ఈ దాడికి పూర్తి బాధ్యత ఇస్లామిక్ జిహాద్ వహించాలి అని చెప్పారు. రాకెట్ మిస్ఫైర్ అయినందున ఇలా జరిగింది అని చెప్పుకొచ్చారు. ఇక్కడ హమాస్ వేలల్లో రాకెట్స్ ఇజ్రాయెల్ పైన ఫైర్ చేస్తే అన్ని రాకెట్స్ ప్రిసిషన్ తో ఇజ్రాయెల్ ను హిట్ చేయవండి. ఇది సింపుల్ లాజిక్. ఒకేసారి 5,000 రాకెట్స్ ఫైర్ చేస్తే కొన్ని రాకెట్స్ మిస్ఫైర్ అయ్యే ప్రమాదం ఉంది. రాకెట్స్ మిస్ఫైర్ అవ్వడం అనేది సాధారణమైన విషయం. హమాస్ రాకెట్స్ ను ఫైర్ చేస్తోంది ఖాళీ ప్రదేశాల నుండి కాదు, గాజా సిటీ నుండి. గాజా సిటీ నడి బొడ్డు నుండి, ప్రజలు నివసించే ఏరియాస్ నుండి రాకెట్స్ ను ఫైర్ చేస్తున్నారు. ఈ వీడియో చూడండి. ఇది గాజా సిటీ, ఇక్కడ హమాస్ ఇన్ఫ్రాస్ట్రక్చర్ ఉంది. ప్రజలు నివసించే ఏరియాస్ నుండి, ఇదిగో ఇక్కడి నుండి హమాస్ తమ వేలలో రాకెట్స్ ను ఇజ్రాయెల్ పైన ఫైర్ చేస్తోంది. మనలో చాలా మంది అనుకుంటూ ఉంటారు, హమాస్ తమ రాకెట్ లాంచర్స్ ను బార్డర్ దగ్గరకు తీసుకువచ్చి ఖాళీ ప్రదేశాల నుండి రాకెట్స్ ను లాంచ్ చేస్తుంది అని మనలో చాలా మంది అనుకుంటూ ఉంటారు. ఇందులో నిజం లేదు. ఈ వీడియోలో క్లియర్ గా చూడొచ్చు, రెసిడెన్షియల్ బిల్డింగ్స్ మధ్య నుండి రాకెట్స్ అనేవి ఫైర్ అవుతున్నాయి. ఇక్కడ ఈ రాకెట్స్ కరెక్ట్ గా ఫైర్ అయితే ఇజ్రాయెల్ ప్రజలు చనిపోతారు, మిస్ఫైర్ అయితే
గాజా ప్రజలు చనిపోతారు. ఇవన్నీ ఇజ్రాయెల్ చూపిస్తున్న సాక్ష్యాలు. ఈ సాక్ష్యాల్లో ఆధారాల్లో ఎంత నిజం ఉంది, ఎంత అబద్ధం ఉంది అనే విషయాలు తేలాల్సి ఉంది, వెరిఫై అవ్వాల్సి ఉంది. అయితే హమాస్ చేస్తున్న ఆరోపణల్లో కూడా ఎంతవరకు నిజం ఉంది, ఎంతవరకు అబద్ధం ఉంది అనేది కూడా తేలాల్సి ఉంది. సరైన ఆధారాలు లేకుండా, సరైన ప్రూఫ్స్ లేకుండా హాస్పిటల్ అటాక్ ఒక పార్టీ చేసింది అన్న నిర్ధారణకు రావడం కరెక్ట్ కాదు. మనందరికీ తెలుసు హమాస్ రెసిడెన్షియల్ ఏరియాస్ కింద, స్కూల్స్ కింద, హాస్పిటల్స్ కింద, మాస్క్ కింద సొరంగాలు కట్టుకొని తమ ఉగ్ర కార్యక్రమాలు చేస్తూ ఉంటుంది అని. సామాన్య ప్రజలు నివసించే ఏరియాస్ లో సొరంగాలు కట్టుకొని రాకెట్స్ ను స్టోర్ చేయడం కరెక్ట్ కాదు అని ఎందుకని ఇంతవరకు ఎవరూ హమాస్ ను హెచ్చరించలేదు. ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ తమ ఎక్స్ హ్యాండిల్లో ఇద్దరు హమాస్ ఆపరేటివ్స్ మాట్లాడిన ఒక రికార్డెడ్ ఆడియో కన్వర్జేషన్ విడుదల చేసింది. ఆ ఆడియో కాన్వర్జేషన్ యొక్క క్లిప్ మన వాట్సాప్ ఛానల్లో పోస్ట్ చేస్తాం. ఆ కాన్వర్జేషన్ లో ఒక హమాస్ ఆపరేటివ్ ఇంకొక హమాస్ ఆపరేటివ్ తో ఇలా అంటున్నారు. سبحان الله من عندنا رجال جوالين مجربين هذول من قريب من المقبرة الورا دي 3 محطين ايش بتلاقيهم طالعين من المقبرة الورا المستشفى المعمداني دي اللي هو خسة ونزل عنده وفي مقبرة وراه المعمداني ولك عند الساحة بالضبط. ఈ రాకెట్ ను ఇస్లామిక్ జిహాద్ ఫైర్ చేసింది అన్నారు. ఇస్లామిక్ జిహాద్ అంటే హమాస్ టీమ్ ఫైర్ చేసింది అన్నాడు. అల్ హాయిల్ హాస్పిటల్ కు పక్కనే ఉన్న శ్మశానం నుండి ఇజ్రాయెల్ వైపు హమాస్ బ్యారేజ్ ఆఫ్ రాకెట్స్ ను ఫైర్ చేశారు. ఆ బండల్ ఆఫ్ రాకెట్స్ లో కొన్ని రాకెట్స్ మిస్ఫైర్ అయ్యి పక్కనే ఉన్న గాజా హాస్పిటల్ పైన పడ్డాయి అని ఈ ఇద్దరు హమాస్ ఆపరేటివ్స్ మాట్లాడుకున్న క్లిప్ ఇక్కడ ఉంది. అంతేకాదు గాజా హాస్పిటల్లో ఫైర్ అయిన రాకెట్ యొక్క షార్ప్నల్ అంటే ముందు భాగం హమాస్ రాకెట్ లాగా ఉంది. ఈ షార్ప్నల్ అనేది ఇజ్రాయెల్ యొక్క రాకెట్ కాదు అని ఈ ఆపరేటివ్ చెప్పుకొచ్చాడు. ఇస్లామిక్ పొరుగు దేశాలు గాజా ప్రజలపైన నిజమైన ప్రేమ ఉంటే 11 లక్షల గాజా ప్రజలకు మీ దేశాల్లో కొన్ని నెలల పాటు శరణు ఇవ్వండి. ఆయిల్ ద్వారా కొన్ని కోట్లు సంపాదించుకున్నారు. పెద్ద పెద్ద ఇస్లామిక్ దేశాల్లో కొన్ని నెలల పాటు గాజా ప్రజలకు శరణు ఇవ్వలేరా? ఎందుకంటే హమాస్ ఇజ్రాయెల్ మధ్య జరుగుతున్న ఈ యుద్ధంలో సామాన్య ప్రజలు చనిపోయే ప్రమాదం ఉంది. వీరిద్దరి మధ్య ఘర్షణలో గాజా ప్రజలు చనిపోతున్నారు. ఈ గాజా ప్రజలకు ఏ ఒక్క ఇస్లామిక్ పొరుగు దేశాలు శరణు ఇవ్వరు. కానీ ఈ యుద్ధం వల్ల గాజా ప్రజలు చనిపోతే అయ్యో మొర్రో అంటారు. ఇది ఎంతవరకు కరెక్ట్? సో ఏది ఏమైనా ఈ యుద్ధం వల్ల సామాన్య ప్రజలు చనిపోవడం అనేది కరెక్ట్ కాదు. ఈ గాజా హాస్పిటల్ దాడి తర్వాత ఏమేం కాన్సిక్వెన్సెస్ జరిగాయో చూద్దాం. ఈ రోజు జో బైడెన్ ఇజ్రాయెల్లో ఉన్నారు. ఇజ్రాయెల్లో పరిస్థితిని పరిశీలిస్తున్నారు. అయితే రేపు అక్టోబర్ 18 వెడ్నెస్డే రోజు జో బైడెన్ కు ఒక అరబ్ సమావేశం ఉంది. ఈ సమావేశంలో పాలస్తీన్ ప్రెసిడెంట్ అయిన మొహమ్మద్ అబ్బాస్ మరియు జార్డన్ కింగ్ అయిన అబ్దుల్లా II కూడా జాయిన్ అవ్వబోతున్నారు. అయితే ఈ గాజా హాస్పిటల్ అటాక్ తర్వాత ఈ రెండు దేశాలు జో బైడెన్ తో మేము ఈ సమావేశానికి జాయిన్ అవ్వము అని ప్రకటించారు. అంటే ఒక అమెరికన్ ప్రెసిడెంట్ యొక్క మీటింగ్ ను క్యాన్సిల్ చేస్తున్నారు. అంటే అరబ్ దేశాల్లో ముఖ్యంగా జార్డాన్, పాలస్తీన్ దేశాల్లో ప్రజలు ఎంత ఎత్తున ప్రొటెస్ట్ చేస్తున్నారో మీరే ఒక అనుమానం వేసుకోవాలి. ఎందుకు అంటే ఈ గాజా హాస్పిటల్ అటాక్ తర్వాత మిడిల్ ఈస్ట్ లోని చాలా మంది ప్రజలు రోడ్డు మీదకి వచ్చి ఇజ్రాయెల్ కు వ్యతిరేకంగా ప్రొటెస్టులు చేస్తున్నారు. యూరోప్ లోని ఇస్లామిక్ అరబ్ ముస్లిమ్స్ కూడా పెద్ద ఎత్తున ఇజ్రాయెల్ కు వ్యతిరేకంగా ప్రొటెస్టులు చేస్తున్నారు. సింపుల్ గా చెప్పాలంటే మిడిల్ ఈస్ట్ దేశాలన్నీ ఇజ్రాయెల్ ను స్పాట్ లో పెట్టాయండి. ఈ ఆరోపణ నుండి ఇజ్రాయెల్ ఎలా బయటకు వస్తుంది అనేది చూడాలి. ఇజ్రాయెల్ దగ్గర ఆధారాలు ఉన్నాయి, బట్ దాన్ని వెరిఫై చేయగలగాలి. ఈ ఆధారాలు కరెక్టా కాదా అనేది సాలిడ్ ప్రూఫ్ తో కన్ఫర్మ్ అయితే ఇజ్రాయెల్ ఈ ముప్పు నుండి బయటపడుతుంది. ఈజిప్షియన్ ప్రెసిడెంట్ అయిన అబ్దెల్ ఫతే ఎల్ సిసి ఈ ఎక్స్ప్లోజన్ ను క్లియర్ వయలేషన్ ఆఫ్ ఇంటర్నేషనల్ లా అండ్ హ్యుమానిటీ అన్నారు. ఈ గాజా హాస్పిటల్ అటాక్ తర్వాత ఇరాన్ రంగంలో దిగి ఇరాన్ ఫారెన్ మినిస్ట్రీ ఒక స్టేట్మెంట్ ఇచ్చింది. ఏమని స్టేట్మెంట్ ఇచ్చింది అంటే మెంబర్స్ ఆఫ్ ఆర్గనైజేషన్ ఆఫ్ ఇస్లామిక్ కోఆపరేషన్ అంటే OIC సభ్యులందరూ OIC సభ్యత్వంలో ఉన్న రాజ్యాల తక్షణమే ఇజ్రాయెల్ పైన శాంక్షన్ ను విధించాలి. ఆయిల్ ను ఎక్స్పోర్ట్ చేయకూడదు. ఆ దేశాల్లో ఉన్న ఇజ్రాయలీ అంబాసిడర్ ను ఎక్స్పెల్ చేయాలి, అంటే నెట్టేయాలి అని ఇరాన్ ఫారెన్ మినిస్ట్రీ ప్రకటించింది. ఈ గాజా హాస్పిటల్ అటాక్ తర్వాత ఇజ్రాయెల్ లో ఉన్న US ప్రెసిడెంట్ జో బైడెన్ ఒక స్టేట్మెంట్ ఇచ్చారు. ఇట్ అపియర్స్ దట్ ఇట్ వాస్ డన్ బై అదర్ టీమ్, నాట్ యూ, బట్ సమ్ పీపుల్ ఆర్ నాట్ షూర్ అన్నారు. అంటే ఈ గాజా హాస్పిటల్ పైన అటాక్ చేసింది ఇజ్రాయెల్ కాదు, వేరే వాళ్ళు చేశారు. బట్ ఆ వేరే వాళ్ళు ఎవరు అనే షూరిటీని తీసుకోండి విత్ ప్రూఫ్ తో
నిరూపించండి అని చాలా డిప్లొమాటిక్ గా బైడెన్ స్టేట్మెంట్ ఇచ్చారు. ఇజ్రాయలీ ప్రైమ్ మినిస్టర్ బెంజామిన్ నేతన్యాహు ఏమన్నారు అంటే, ఎవరైతే ఇజ్రాయలీ పిల్లలను చంపారో వాళ్ళే గాజా హాస్పిటల్లో గాజా పిల్లలను చంపుతున్నారు అని చెప్పుకొచ్చారు. సిరియన్ ప్రెసిడెన్సీ ఏమని చెప్పింది అంటే, ఈ గాజా హాస్పిటల్ అటాక్ యొక్క పూర్తి బాధ్యత యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా వహించాలి అని చెప్పుకొచ్చింది. ఎందుకంటే యుఎస్ఏ మొదటి నుండి జియోనిస్ట్ ఎంటిటీని అంటే యూదులకు సపోర్ట్ చేస్తుంది కాబట్టి పాలస్తైన్ యొక్క చావు యొక్క పూర్తి రెస్పాన్సిబిలిటీ అమెరికా తీసుకోవాలి అని సిరియన్ ప్రెసిడెన్సీ చెప్పుకొచ్చింది. టర్కిష్ ప్రెసిడెంట్ అయిన తయ్యబ్ ఎర్దోగన్ ఏమన్నారు అంటే, ఐ కాల్ ఆన్ ఆల్ హ్యుమానిటీ టు టేక్ యాక్షన్ టు స్టాప్ దిస్ అన్ప్రెసిడెంటెడ్ బ్రుటాలిటీ ఇన్ గాజా. అయ్యో ఎర్దోగన్ సార్, మీరు ఇంత పెద్ద హీరో, మీరు మీ ఆర్మీని పంపించి గాజా ప్రజలను సేవ్ చేయొచ్చు కదా సార్. మీరు ఇస్లామిక్ దేశాలు అన్నింటినీ కాపాడేవారు కదా, మీరు పాకిస్తాన్, మీరు వెళ్ళి కాపాడండి. ఎందుకు హ్యుమానిటీ వచ్చి సేవ్ చేయాలి? ఇది ఈయన కూడా డిప్లొమాటిక్గా సమాధానం ఇచ్చారు. ఈయన ఎవరిని ఖండించడం లేదు, ఈయన ఇజ్రాయెల్ని కూడా తప్పు పట్టడం లేదు. ఈయన డిప్లొమాటిక్గా ఏమని అంటున్నాడు, ఐ కాల్ ఆన్ ఆల్ హ్యుమానిటీ టు టేక్ యాక్షన్. హ్యుమానిటీ, మానవత్వం ఏమైనా యాక్షన్ తీసుకుంటుందా? మీ దగ్గర ఆర్మీ ఉంది, మీ దగ్గర డ్రోన్స్ ఉన్నాయి, మీ దగ్గర టెక్నాలజీ ఉంది, మీరు వెళ్ళి కాపాడండి. ఊరికి ఎటువంటి స్టేట్మెంట్ ఇవ్వడం వల్ల ఎటువంటి యూజ్ లేదు. అయితే హాయిగా ఖతార్లో కూర్చున్న హమాస్ లీడర్ అయిన ఇస్మాయిల్ హనియాయి ఈ హాస్పిటల్ దాడిని ఒక మసాకర్ గా చెప్పుకొచ్చాడు. ఈయన ఏమన్నారు అంటే, ఈ హాస్పిటల్ దాడికి పూర్తి బాధ్యత ఇజ్రాయెల్ వహించాలి అన్నాడు. ఈ అటాక్ అనేది ఈ ఇజ్రాయెల్ హమాస్ యుద్ధంలో ఒక న్యూ టర్నింగ్ పాయింట్ అని ఇస్మాయిల్ చెప్పుకొచ్చారు. చెప్పాలి అంటే గాజాలో ప్రజలు చనిపోతూ ఉంటే హమాస్ లీడర్ ఖతార్లో ఎంజాయ్ చేస్తున్నారండి. హమాస్ లీడర్ కు గాజా ప్రజలపైన అంత ప్రేమ ఉండి ఉంటే గాజా హాస్పిటల్ అటాక్ జరిగిన తర్వాత తక్షణమే ఖతార్ను వదిలి గాజాకు వచ్చి ఉండేవాడు. ఇతను గాజాలో కూర్చున్నాడు, ఇతని పిల్లలు యుఎస్ఏ యూరోప్ లో కూర్చున్నారు, కొంతమంది ఇతని పిల్లలు ఇజ్రాయెల్లో కూడా ఉన్నారు. ఇతను గాజా ప్రజల హక్కుల కోసం మాట్లాడుతున్నాడు, ఇతను హమాస్ ను రిప్రజెంట్ చేస్తున్నారు. అయితే ఈయన 2019లోనే గాజాను వదిలి ఖతార్కు వెళ్ళిపోయాడు. సో ఈ గాజా హాస్పిటల్లో ఇప్పటి వరకు అయితే ఐడిఎఫ్ అంటే ఇజ్రాయెల్ డిఫెన్స్ ఫోర్స్ కొన్ని ప్రూఫ్స్ అయితే చూపించింది. ఈ ప్రూఫ్స్ లో ఎంత నిజం ఉన్నది అనే విషయాలు కన్ఫర్మ్ అవ్వాల్సి ఉంది. అయితే హమాస్ కూడా ఇప్పటి వరకు ఈ అటాక్ ను ఇజ్రాయెల్ చేసింది అనడానికి ఎటువంటి ఆధారాలు ప్రొడ్యూస్ చేయలేదు. ఈ గాజా హమాస్ ఇష్యూ గురించిన మరిన్ని డీటెయిల్స్ ఇస్తూనే ఉంటాం. కాంటెంట్ నచ్చితే వీడియోను లైక్ చేయండి, ఛానల్ను సబ్స్క్రైబ్ చేసి అందరికీ షేర్ చేయండి. జై హింద్.